ติพันธ์รวมใจ รักสามัคคี มา อานันโท เตนุปะสังกะเม อุปะสังกะมิ ตั๋ว ปุญญันเต อาสะเน นิสิติ วา เอ ยัต มัน สาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องต่าง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง อากาศต๋อนเจ๊าวันนี้ก็ปอดีปอดี บ่ฮ้อนบ่หนาว แต่ว่าผลกระทบตางก๋านได้ประกาศปัจจุบันนั้นก็คือเรื่องของควันพิษนะ ควันพิษ จากก๋านเผาขี้เยื่อเผาป่าพ่อง แล้วก็นอกจากนั้นก็จากควันพิษรถยนต์ตี้เดินควักไฟกั๋นไปมา อันนี้มีผลกระทบต่อระบบก๋านหายใจ๋ของผู้คนตี้อาศัยอยู่ในโซนในตี้ในโลกใบนี้ ญาติโยม อู้เถิงควันพิษ อู้เถิงไฟนี่ โอ้ ย้อนไปเถิงปู๊นตี้ประเทศออสเตรเลีย ญาติโยม ประเทศออสเตรเลียนั้นเป๋นทวีป เป๋นประเทศตี้ใหญ่ เมื่อออกพรรษา อาตมาภาพได้มีโอกาสได้ไปร่วมในก๋านทำบุญทอดกฐินกับคณะสงฆ์จังหวัดเมืองกาญจนบุรี เปิ้นได้ไปสร้างวัดสร้างวาหลายรัฐในประเทศออสเตรเลีย ต๋อนนั้นป่าไม้ยังดีอยู่ ญาติโยมเน่อ ป่าไม้ใหญ่ 19 เล้ากำ ปะโต้ เป๋นป่าดงทึบ แต่ว่าใบไม้ป่าไม้นั้นเปิ้นหล่นลงมาแล้วก็มันถมถองกั๋นไว้ เป๋นจั๊นเป๋นจั๊น เปิ้นบ่สามารถตี้จะไปเคลียร์ไปหยังได้ แต่มีปัญหาตี้ว่ามีไฟป่า ไฟป่าเกิดขึ้นเป๋นประจ๋ำ ตี้ประเทศออสเตรเลีย ทำหื้อไฟป่าได้ไหม้ไต้ลามชุกชนไปทั่ว และโดยเฉพาะอย่างยิ่งบ้านตี้เปิ้นเป๋นบ้านพัก หรือแม้แต่วัดตี้สร้างอยู่ในโซนของป่าไม้ ก็ถูกไฟคลอกไฟเผา นอกจากนั้นก็ ป๋นตี้น่าสังเวชสลดใจ๋ เมืองประเทศออสเตรเลียเนี่ยเป๋นเมืองจิงโจ้ เมืองจิงโจ้นี่ญาติโยม มันมีเท้าแข็งแรงอยู่ตังหลัง และเท้าตังหน้านี่ก็บ่สามารถตี้จะเดินสี่เท้าได้ เวลามันวิ่งมันเดินเนี่ยมันหกขโยก หกขโยกนะ จิงโจ้ มีในประเทศออสเตรเลีย และหมี หมีโคอาล่า หมีนางอายเนี่ยนะ มีนัก ต๋ายเป๋นล้านๆ ตั๋ว ญาติโยมนะ เปิ้นต๋ายเป๋นล้านๆ ตั๋ว เพราะฉะนั้นตางประเทศต่างๆ ก็หื้อความจ้วยเหลือ หื้อก๋ำลังใจ๋ ในก๋านดับไฟ ในก๋านป้องกั๋นอัคคีภัยตี้ประเทศออสเตรเลีย ซึ่งเป๋นประเทศตี้เกาะใหญ่ เป๋นเกาะใหญ่ ญาติโยม ท่านสาธุชนตังหลาย วันนี้ก็ได้มาปบญาติโยม ตะกี้ได้ฟังเทปไปหน่อยนึ่ง เพราะว่าในช่วงเจ๊ามีคนมาตานขันข้าว วันนี้เป๋นวันอาทิตย์ เป๋นวันหยุด ก็หื้อปอนแก่ศรัทธาญาติโยมท่านสาธุชนไป วันนี้เป๋นวันอาทิตย์ขึ้นวันตี้ 15 วันตี้ 15 เดือนกันยายน พุทธศักราช 2567 ซึ่งตรงกับเดือน 10 ใต้ เดือน 12 เหนือ ขึ้น 13 ค่ำนะ วันนี้ญาติโยม เป๋นวันดี เป๋นวันดี เป๋นวันมังคละมงคล ขึ้น 13 ค่ำ จางแก้วขึ้นสู่โรงธรรม วันนี้อากาศก็ดังตี้ได้แจ้งไปว่าเป๋นอากาศเปิดละ แต่ว่าน้ำยังท่วม ยังหลาก ยังผู้คนเสียชีวิต ตังหมดตังเสี้ยงนั้นเปิ้นประเมินออกมาแล้วว่า ตังฝางแม่อาย ไชยปราการ ตลอดเถิงเจียงฮายเนี่ย ตังหมดน่ะ 16 คน ญาติโยม 16 คน สรุปแล้วก็เสียหายนัก พื้นตี้อาคาร เขตบ้านเขตจอง ถนนหนตาง ต้องขุดต้องหยัง เพราะว่ามีแต่ขี้ดินขี้โคลนเต็มไป อันนี้ก็เรื่องของดินฟ้าอากาศตี้ถูกพายุ ถูกฝนถล่ม ก็ทำหื้อผู้คนได้รับความเสียหาย ความหายนะเกิดขึ้นมากมาย แต่ว่าวันเสาร์ วันเสาร์นี้ก็อาตมาภาพพร้อมด้วยคณะสงฆ์ ดูเหมือนจะไปสองคณะ คือคณะสงฆ์อำเภอฝางกับคณะสงฆ์อำเภอไชยปราการ ไปดูงาน ดูงาน คณะสงฆ์อำเภอแม่อายเปิ้นบ่ได้ไป ติดธุระ เพราะว่าดูแลสถานที่เกี่ยวกับน้ำท่วมน้ำหลาก ไปดูงานตี้วัดจองคำ อำเภองาว จังหวัดลำปาง ญาติโยม ตี้วัดจองคำนั้น เปิ้นได้สร้างเกี่ยวกับศาสนวัตถุตางพระพุทธศาสนา เป๋นตี้สี่ตำบลตี้เปิ้นจำลองมาจากประเทศอินเดีย คือสถานที่ประสูติ ตรัสรู้ธรรม และก็แสดงพระธรรมเตสนา สุดท้ายก็ตี้กุสินารา ตี้เสด็จดับขันธปรินิพพาน ตี้เมืองกุสินาราตี้พระองค์เสด็จดับขันธปรินิพพาน ตี้เนี่ยจุดเนี่ยเป๋นจุดสำคัญ ตี้ ตางคณะสงฆ์อำเภอฝางแม่อายไชยปราการ ได้ไปดูเปื้อจะได้เป๋นแบบอย่าง ในก๋านตี้จะได้ร่วมกั๋นกึ๊ดกั๋นสร้างพุทธมณฑลเชียงใหม่ ตี้อำเภอดอยหล่อ บ้านโทกเสือ ก็ตะวาไปดูงาน ดูงานกั๋น เริ่มออกจากวัดก็ประมาณสัก 6 โมงเกิ่ง ตลอดทางนั้นฝนก็ตกตลอดทาง ไปแวะปุ้น ปั๊มน้ำมัน ปตท. แม่สวย จากนั้นก็เดินทางต่อไป ฝนตกตลอดทาง เข้าเวียงป่าเป้า เลี้ยวซ้ายไปตี้แม่ขจาน ผ่านเวียงเหนือ อำเภอเวียงเหนือ ไปเข้าปุ้น หนตางระหว่างพะเยาลำปาง พะเยาลำปาง เข้าไปได้ ก็ไปเถิงปากตาง หนตางตี้จะไปตางแป้ ไปตางแป้ เถิงอำเภองาวละ ก็ไปแวะฉันเพลตี้ร้านชายทุ่ง ไปฉันเพลตี้หั้น ฝนก็ตกสิสิสินะ เป๋นอาหารปื๊นเมือง อาหารไทย อาหารปื๊นเมืองแล้วก็มีจิ๊นลาบแก๋งอ่อง อาหารไทยก็มีต้มป๋า ต้มหยัง ฉันเพลเสร็จเรียบร้อยแล้ว ญาติโยม ก็ได้เดินทางไปแหมหน้อยนึ่ง ก็ประมาณสัก 10 กว่ากิโล ก็ไปเถิงวัดจองคำ ไปเถิงวัดจองคำ ก็คณะไปเถิงก็ได้ฮับก๋านต้อนฮับจากต้านเจ้าคุณผู้ช่วยเจ้าอาวาส มาต้อนฮับตี้สถานตี้พุทธคยา สถานตี้นั้นก่อน เข้าไปชมเจดีย์พุทธคยาตี้จ๋ำลองมาจากอินเดีย แต่ตี้นี่ใหญ่กว่าอินเดีย ใหญ่กว่าอินเดีย มีก๋านสร้างยังโอโถงโอฬารประมาณ 150 ล้าน ญาติโยมนะ ประมาณ 150 ล้าน ข้างในเจดีย์พุทธคยา ก็มีพระพุทธเมตตา เป๋นแกะด้วยหิน แกะด้วยหินนะ มาจากประเทศพม่า สวยจดงดงาม ก็ได้ถามต้านเจ้าคุณตี้มาคอยฮับดูบรรยาย เปิ้นก็เป๋นคนอยู่ตี้อินเดียเมืองปาราณสีมาก่อน ว่าสูงกว่าอินเดียประมาณเมตรนะ ตังหลังคาเนี่ย เจดีย์พุทธคยาเนี่ยสูงกว่าอินเดียประมาณเมตรนึ่ง ก็เอาเคล็ดว่าถ้าสร้างเต้าอินเดียนะ เปิ้นบ่หื้อมันเต้า อาจจะต่ำลง อาจจะสูงกว่านั้นนะ ตี้วัดจองคำนี่ก็สร้างสูงกว่าอินเดียประมาณเมตรนึ่ง นี่ญาติโยมบ่ได้ไปฮู้ไปหันไปผ่อไปกอยเน่อ พุทธคยาตี้เปิ้นสร้างจ๋ำลองมาจากประเทศอินเดีย ตังพื้นเจดีย์นี่โอโถง ปูด้วยหินอ่อน ปูด้วยหินอ่อน แล้วก็มีตี้ไหว้ตี้สาตี้กราบบูชากว้างกว่าตี้ประเทศอินเดีย ตี้พระพุทธเจ้าตรัสรู้ธรรม หลังจากได้ชมนมัสการพระพุทธเมตตา ตี้พุทธคยาจ๋ำลองตี้วัดจองคำเสร็จเรียบร้อย ก็ในโซนนั้นเดินทางไปแหมประมาณสัก 200 เมตร ก็ขึ้นไปนมัสการตี้จ๋ำลองตี้พระพุทธเจ้าเสด็จดับขันธปรินิพพาน เรียกว่าตำบลกุสินารา ก็เข้าไปในอาคารโอโถง มีปางพระปรินิพพานเนี่ย เปิ้นได้ทำประมาณ 9 เมตร ญาติโยม 9 เมตร 18 ศอก 9 เมตร 18 ศอก เป๋นหินแกะนะ หินแกะ ค่าเฉพาะตั๋วหินเนี่ยประมาณ 1 ล้านบาท และค่ามือค่าแกะนี่ยังบ่ฮู้ว่าจะ ช่างศาลานี่เสี้ยงเต้าใด อันนี้หินเอามาจากปุ้นสระบุรีนะ เอามาจากสระบุรี เป๋นหินก้อนใหญ่ก้อนเดียว แล้วเอามาแกะ พระพุทธรูปปางปรินิพพาน พระสัมมาสัมพุทธเจ้า 9 เมตร นอนราบ ก็เป๋นหินแกะสวยจดงดงามนะ สวยจดงดงาม แล้วก็นั่งอู้จาถ่ายรูปถ่ายหยังนมัสการไหว้พระ ตี้พุทธปรินิพพานกุสินารา ไปจุดนั้นก็ประมาณสักเกิ่งชั่วโมง เสร็จแล้วก็ออกมา ออกมาไปแหมตำบลนึ่ง เรียกว่าตำบลประสูติ ตี้พระพุทธเจ้าประสูติก็ใก้ๆ ติดกั๋น เดินไปดูร่องรอย เปิ้นได้จำลองมาจากอินเดียสถานตี้ประสูติ จากสถานตี้ประสูติแล้วก็เดินไปแหมประมาณ 100 เมตรนะ ก็เอารถไป 100 เมตร รถไปก็ไปดูสถานตี้พระพุทธเจ้าได้แสดงธรรม ตี้ว่าเมืองพาราณสี เมืองพาราณสีเป๋นสถูปใหญ่ ก็ได้ไปดู เสร็จแล้วสุดท้ายก็มาไหว้พระตี้อุโบสถ โบสถ์ใหญ่นะ โบสถ์ใหญ่อุโบสถนี่ก็หมดเงินไปประมาณเกือบจะ 100 กว่าล้าน ก็ได้ไปไหว้พระตี้อุโบสถ แล้วก็ทางคณะท่านเจ้าคุณตี้เป๋นวิทยากร ก็ได้นำกาแฟ ชานม ชาเขียวมาเลี้ยงคณะเราตี้ได้ไปดูงานตะวานี้ ก็สรุปแล้วว่าไปดูสังเวชนียสถานสี่ตำบล โดยเฉพาะอย่างยิ่งตำบลกุสินารา ตี้พระพุทธเจ้าเสด็จดับขันธปรินิพพาน ได้อู้ได้จ๋ากับเจ้าคณะอำเภอชัยปราการ ได้ข้อคิดหลายอย่าง ข้อคิดหลายอย่าง คือตี้พระองค์เสด็จดับขันธปรินิพพานนั้น เฮาจะมาเอาหินมาแกะเนี่ย มันใจ๊งบประมาณนัก ญาติโยม ทีนี้เฮาก็จะมีก๋านหล่อ หล่อองค์พระด้วยทองเหลืองนะ หล่อองค์พระด้วยทองเหลือง ก็ประมาณ 7 เมตรนะ 7 เมตร 14 ศอก แต่องค์ตี้ไปดูตี้วัดจองคำนี่มัน 9 เมตร 18 ศอก อันนี้ 7 เมตรนะ อันนี้ก็จะหื้อช่างได้ออกแบบออกแปลน และเฮาก็จะได้ร่วมด้วยช่วยกั๋น หล่อองค์พระนอน ยาวประมาณ 7 เมตรนะ ยาวประมาณ 7 เมตร อันนี้ก็จะขอเชิญชวนญาติโยมท่านสาธุชน ฟังเสียงประกาศเชิญชวนรับบริจาค เป๋นแผ่นทองลูก เป๋นแผ่นทองลวงฤกษ์ เป๋นแผ่นทองลวงฤกษ์ เป๋นแผ่นทอง ทองเหลืองนะ หื้อญาติโยมได้เขียนจื้อเขียนนามวันเดือนปี๋เกิด หื้อเฮาและต้านตังหลายได้ร่วมด้วยช่วยกั๋น เปิ้นก็จะได้รวบรวมปัจจัย เอามากึ๊ดมาสร้างมาหล่อองค์พระนอน อันนี้แผ่นทองลวงฤกษ์นั้นก็คงจะเริ่มต้นตั้งแต่เดือนตุลาเป๋นต้นไป คิดว่าพระองค์นี้จะหล่อในเดือนธันวานะ ญาติโยม เดือนธันวาคม นะ จะรอตี้ฝางเนี่ย รอตี้ฝาง รอตี้หน้าลานอนุสาวรีย์พระเจ้าฝาง พระนางสามผิวตี้วัดพระพุทธบาทอุดม อันนี้ก็จะได้อู้ได้จาประสานกั๋น เพื่อจะได้เตรียมความพร้อมหล่อพระพุทธรูป พระนอนปางปรินิพพาน คือปางเสด็จดับขันธปรินิพพาน ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า แต่ว่าก็ได้ไปดูงานเรียบร้อย กลับจากตี้วัดจองคำ หลังจากดูงานแล้วก็เดินทางลัดเลาะมา แวะตี้เขื่อนกิ่วลม ของอำเภอแจ้ห่ม แล้วก็พดไปตี้อำเภอแจ้ห่ม ไปแวะตี้วัดรองเจ้าคณะอำเภอวัดดงเย็นนะ ไปแวะอาบน้ำอาบท่าตี้หั้นก็เดินทางกลับ เวลาประมาณ 5 โมงกับ 10 นาที ก็เดินทางมาเถิงตี้ฝางเฮาประมาณ 2 ทุ่ม 2 ทุ่มหรือ 8 โมงเกิ่งเมื่อคืนที่แล้วนี่ ญาติโยมนะ อันนี้ก็แจ้งหื้อศรัทธาสาธุชนได้รับทราบรับฟัง แต่วานี้บ่ได้ออกรายการสด รายการสดได้มาอู้มาจ๋าทักทาปราศรัยในวันนี้ หื้อได้รับทราบตวย ก็เขาก็จะได้ร่วมกั๋นกึ๊ดกั๋นสร้างในวาระโอกาสต่อไป สำหรับพระปางปรินิพพานเมืองกุสินารา แต่ว่าไปดูงานเป๋นตี้เรียบร้อย วันนี้เป๋นวันอาทิตย์ก็มีงานตี้จะต้องไป คือ 9 โมงนี้ก็ตี้งานวัดห้วยโจ้ ห้วยโจ้ ท่านเจ้าอาวาสวัดห้วยโจ้ก็จะทำบุญหื้ออาจ๋ารย์ อดีตเจ้าอาวาสวัดห้วยโจ้ ทำบุญทักษิณานุประทาน เสร็จจากวัดห้วยโจ้ฉันเพลตี้หั้นก็จะมาตี้วัดปทุมวาสหนองบัว นะ วัดปทุมวาสหนองบัว วันนี้เปิ้นตานข้าวสลาก มาตรงกับวัดศรีดอนชัย ญาติโยมก็จะไปตี้วัดหนองบัว อันนี้ก็แจ้งหื้อญาติโยมท่านสาธุชนตังหลายรับทราบมา ณ โอกาส เอาละ วันนี้รายการหมดเวลา ก็ต้องอำลาผาจากศรัทธาญาติโยมท่านสาธุชนไปก่อน มีโอกาสได้เวลาก็จะได้มาปบมาปะกั๋นต่อไป ขอลาญาติโยมท่านสาธุชน ขอทุกท่านจงมีความสุข ความเจริญ ความรุ่งเรือง ประกอบไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกรูป ทุกท่าน ทุกคนด้วยเทอญ